కూడా ఇంట్లో మొక్కలు పెంచవచ్చు కదా మమ్మీ. ఇంటి చుట్టూ చెట్లేగా నాని, ఇంకా మొక్కలు ఎందుకు మనకి? అలా కాదు మమ్మీ, ఇంట్లో మొక్కలు పెంచామనుకో ఇల్లంతా అందంగా కనబడిద్ది. ఎప్పుడైనా నువ్వు స్ట్రెస్గా ఫీల్ అయ్యావనుకో వాటి మధ్య వెళ్ళి కూర్చుంటే చాలు, ప్రశాంతంగా ఉంటుంది. నా మాటిని మొక్కలు పెంచు. ఏముంది, ఒక మగ్గు నీరు పోయడమే కదా. మనం ఇల్లు ఎంత కష్టపడి కట్టుకున్నామో నీకు తెలుసు. బృందావనంలో తయారు చేయి మమ్మీ. ఏంటి, నా మాటిని మొక్కలు పెంచు. ఇక ఉల్లిపాయలు కట్ చేయి. ఓ మమ్మీ నేను కట్ చేయ. రేపు పెళ్ళైనాక అత్తారింటికి వెళ్ళాక అదే మాట చెప్పు, తొక్కి నాకు తీస్తారు. అంతే కదా, నేను పెళ్లి చేసుకోవడానికి. పెళ్లి చేసుకోవా? పెళ్లి చేసుకోకపోతే ఎట్లా? ఎట్టా అంటే ఎట్టా పిచ్చి మమ్మీ. నేను పెళ్లి చేసుకుని వెళ్ళిపోతే ఒక్కదాన్ని ఎలా ఉంటావు మమ్మీ? అర్థం చేసుకోరు. నాని, చెప్పమ్మీ. పెళ్ళి ఎప్పుడు చేసుకుంటారా? ఇంటికి వస్తే చాలు, పెళ్ళి తప్ప ఇంకో దాని గురించి మాట్లాడు. అది తప్ప ఇంకేం లేదా ఏంటి? ఎన్నిసార్లు మాట్లాడినా నువ్వేం చెప్పట్లేదు కదరా మరి. అది కాదు మమ్మీ, పెళ్లి చేసుకుని ఎవరు బాగుపడ్డాడు చెప్పు. నా ఫ్రెండ్స్ అందరూ పెళ్లి చేసుకున్నా నువ్వు అంటున్నావు. పెళ్లి చేసుకొని వాళ్ళు ఎంతమంది బాధపడుతున్నారు, ఎంతమంది సంతోషంగా ఉన్నారో నాకు తెలుసు. ఈ బంధాలు బాంధవ్యాలు ఇవన్నీ నా వల్ల కాదే. ఈ రెస్పాన్సిబిలిటీ తీసుకొని నేను సావలేను. నీకు దండం పెడతాను, నన్ను వదిలేసి పెళ్లి గురించి, పెళ్లి టాపిక్ వదిలేసి. ఎందుకన్నయ్య మమ్మీని బాధ పెడతావు? మమ్మీ చెప్పినట్టు పెళ్లి చేసుకోవచ్చు కదా. వెంకీతో ఎలా ఉండాలో అసలు అర్థం అవ్వట్లేదు అంటే. నాని చాలా మంచోడమ్మా, కాకపోతే ఏంటంటే కోపం ఎక్కువ.
ఫస్ట్ నుంచి వాళ్ళకి నేను ఎటువంటి సమస్య లేకుండా అన్నీ నేనే తెలుసుకున్నాను. అందుకని అలా కోపం ఎక్కువ వస్తుంది. ఇప్పుడు నువ్వు వచ్చావు కదా, ఇంకా చిన్నారికైనా నానికైనా నువ్వే అమ్మలాగా చూసుకోవాలి. నా తర్వాత వాళ్ళని బాధ్యతగా చూసుకునే బాధ్యత నీదే. ఎవ్వరూ లేని పిల్లలు నా పిల్లలు ఇద్దరు. నేను లేకపోతే వాళ్ళు అనాథలుగా ఉండకోకుండా వాళ్ళకి తోడుగా నీడుగా నువ్వే అండగా ఉండి అమ్మలాగా చూసుకోవాలి. సరేనా? మమ్మీ మమ్మీ ఏం చేస్తున్నావే? పలకవు. మమ్మీ మమ్మీ ఆకలేస్తుంది, ఏమన్నా పెట్టు. మమ్మీ ఇప్పుడు పడుకుందేంటి? మమ్మీ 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 లెగు, ఏమైంది? లెగు మమ్మీ. మమ్మీ పలకట్లేదేంటి? మమ్మీ మమ్మీ మమ్మీ